สวัสดีครับ สวัสดีครับ สบายดี พี่น้องป้องปายสู่ผู้สู่คนเนาะ มาพ้อกับช่องบ่าวไก่พาทำแซ่บนัวมื้อนี้ มื้อนี้บ่าวไก่ได้แนวมากินอีกแล้วครับ ได้แนวมากินอีกแล้ว ซุปบักมี่ มื้อนี้ซุปบักมี่ครับ แซ่บๆ ครับพี่น้อง ครับ ภาพบรรยากาศหลังบ้านคลองน้ำครับ เปลี่ยนมุมใหม่เลยครับเด้อ มามา บ่ต้องเว้าหลาย อย่าห่างกับบ่าวไก่เนาะครับ บ่ต้องหยังมากมายเลยครับ มามา แซ่บๆ นำกันเลยครับเนาะ ซุปบักมี่ จั๊วะ อื้อหือ เฮ็ดเองนะครับเด้อ เฮ็ดเองมื้อเช้า ใส่ผักสลัดมาแกล้ม ครับ บรรยากาศเย็นสบายๆ มื้อนี้ คำใหญ่ๆ เลยพี่น้อง กินอยู่ฮ่มต้นผักขี้เหล็ก แซ่บๆ ครับ อากาศเย็นๆ วันอาทิตย์ งึงงับ งึงงับ สิตกก็บ่จักพี่น้อง แซ่บๆ ข้างริมคลองนะ หลังบ้าน วันนี้วันหยุดของทุกคนนะครับเนาะ มาเด้อ มาแซ่บๆ กับบ่าวไก่เด้อ ซุปบักมี่แซ่บๆ พี่น้องเอ้ย อาหารบ้านเฮานี่แหละ กินจั่งใดก็แซ่บคือเก่าครับ ผักนี่คุยลงไปพี่น้อง พรุ่งนี้ตำก็หลายๆ พี่น้อง ลมเย็นๆ ลมเย็นสบายดี คำใหญ่ๆ เลย แซ่บๆ ขอโทษขออภัยด้วยพี่น้องเอ้ย ยังบ่ตายอยู่ ครับนี่ เพื่อพี่เพื่อน้อง มือจองไว้ ครับ สุดท้ายมัน ครับ ครับผม เบิดพอดี พอดีอิ่มพี่น้องเอ้ย มื้อนี้บ่าวไก่ก็ได้ซุปบักมี่มาต้อนพี่ต้อนน้องนะครับเนาะ แซ่บๆ ครับ อย่าลืมกดไลค์ กดแชร์ กดซับสไครบ์ และอย่าลืมกดกระดิ่งแจ้งเตือน เพื่อเป็นกำลังใจให้บ่าวไก่นะครับเด้อ แล้วก็จะบ่ได้พลาดคลิปใหม่ๆ ของบ่าวไก่พร้อมเนาะ สำหรับคลิปนี้ก็สิได้ฝากพี่ฝากน้องไว้เพียงเท่านี้นะครับเนาะ มักก็ไลค์ ถืกใจก็แชร์ บ่าวไก่นี่เด้อพี่น้องครับ สวัสดีครับ สบายดี บ๊ายบาย